การ์ตูนทางการศึกษาที่เน้นการสร้างปฏิสัมพันธ์กับคนดูผ่านตัวการ์ตูนเพื่อส่งเสริมให้น้องๆนั้นเรียนรู้อะไรได้มากแต่ว่าถ้าหากเจ้าการ์ตูนเหล่านี้เนี่ยมันกลายเป็นการ์ตูนที่มีชีวิตแล้วก็เลือกความสยองขวัญให้กับเด็กนั้นมันน่าจะน่ากลัวกว่าที่คิดนะครับนั่นก็คือเกมอย่าง Amanda The Avenger ครับซึ่งจุดเริ่มต้นเหตุการณ์ไทม์ไลน์ทั้งหมดเนี่ยวันนี้อัวซัมก็จะมาสรุปเหตุการณ์ทั้งหมดให้ฟังกันแล้วก็จะมีทฤษฎีบางส่วนด้วยนะครับโดยจุดเริ่มต้นของรายการ The Amanda หนูน้อยประจนภัยนะครับเกิดจากการที่ผู้สร้างอย่างแซมคอตันมีการเลี้ยงลูกบุญธรรมที่ชื่อว่ารีเบคก้าคอตันทั้ง2คนนี้ได้เริ่มทำรายการ Amanda หนูน้อยประจนภัยแบบไลฟ์แอคชั่นก่อนก็คือให้ลูกสาวนั้นสวมบทบาทเป็น Amanda แล้วก็ไปประจนภัยแล้วก็มีการพูดโต้ตอบกับคนดูและทำรายการสำหรับเด็กจนโด่งดังขึ้นมาโดยรายการเหล่านี้ก็เป็นหมู่ที่เด็กๆรู้จักเป็นที่โด่งดังในตัวของแล้วก็ตัวของรีเบคก้าเองที่จะกลายเป็นนักแสดงชั้นนำเกี่ยวกับรายการเด็กพวกนี้แล้วเธอก็ได้เริ่มรายการนี้ตั้งแต่ช่วงปี2000นะครับรายการที่โด่งดังทำให้แซมคอร์ตันเนี่ยก็ได้รับการทาบทามจากบริษัท Harman Entertainment ที่ต้องการที่จะให้ Amanda เนี่ยเป็นที่รู้จักในหมู่เด็กๆมากขึ้นและก็ต้องการให้เด็กเนี่ยรู้จักกับ Amanda ไปทั่วโลกนะครับผ่านบทสัมภาษณ์แซมที่จะมีการบอกเล่าเรื่องราวตอนนี้เลยครับ Today I'm talking with Sam Colton, the creator of the hit kid show Amanda the Adventurer, and I have to say, a fantastic studio neighbor. Thanks for having me on the show, Sadie. You're a pretty good studio neighbor yourself. Sam, last year you started producing Amanda the Adventurer right here in the studio. The whole town loves it. Did you even imagine that would be such a big sensation? Honestly, Sadie, no. It was a total surprise. I mean, it's scrappy at best. You know how it is when you have a big idea and a little budget. I don't know if I know what you're talking about. Kids don't really care about that, though. They see the heart.And boy, does your show have a big heart. You know, I really have to thank our local librarian, Miss Kate, for being such a champion of the project. I think she's talked about it at every single story time. I think it's just so rare nowadays for kids' shows to be so much fun, but also really teach kids something, isn't it? What inspired you to create Amanda? I wanted to create a show that teaches children that our world is a magical place.That there are little adventures waiting around every corner in their very own neighborhood. The show is a celebration of kids' imaginations. But really, it's all Rebecca. As soon as I met my beautiful daughter, the inspiration was there. You know, she was so young when I adopted her. And despite what she's gone through, she's always seen the world with such kindness and joy. She's the light of my life.And it makes me so happy to share that light with our community. She really is something special. Watching her perform is simply delightful. I mean, the whole show is just so cute. Thank you, Sadie. Do you see big things happening with Amanda the Adventurer? I've actually had some people approach me about it. They want to turn Amanda into a cartoon. I can't really talk about it yet, but it's exciting.It feels like a dream, the idea of welcoming even more kids into this wild, creative world. It feels like my little show could really have a big impact. That's incredible. Sam, thanks so much for having a coffee break with me today. Our community is so lucky to have you. And Rebecca.ในช่วงของการทำการ์ตูน Amanda เนี่ยบริษัท Harman Entertainment ต้องการที่จะให้นักแสดงรีเบคก้าคอตันนะครับลูกสาวบุญธรรมของแซมนั้นยังคงภาคเสียงแล้วก็นำแสดงต่อแต่ว่าจะปรับรูปแบบให้กลายมาเป็นการ์ตูนแอนิเมชันแทนรีเบคก้านั้นยังคงภาคเสียงให้กับอแมนดาคนเดิมโดยเหตุการณ์ยังคงเป็นปกติอยู่จนกระทั่งหนูน้อยอแมนดาได้ถูกซื้อลิขสิทธิ์โดยบริษัทฮาร์เมนแล้วก็เริ่มฉายจริงๆในช่วงปี2001ในวันเสาร์โดยรายการนี้ก็เป็นรายการทั่วไปที่เด็กๆดูแล้วก็จะมีเหตุการณ์ที่คล้ายๆกันก็คือจะเปลี่ยนจากการที่ให้อแมนดาเป็นคนเล่นกลายเป็นตัวการ์ตูนนะครับแล้วเราก็จะได้เห็นตัวการ์ตูนอแมนดาแล้วก็วูวี่ที่จะมาสอนเด็กๆใน
ในเรื่องราวต่างๆนะครับซึ่งก็จะเหมือนกับเหตุการณ์ในตัวเกมเลยครับที่อแมนดาก็จะมีกิจกรรมต่างๆที่อยู่ในโลกของเธอนะครับแต่ว่าพฤติกรรมของอแมนดานั้นดูเหมือนจะสวนทางกับสิ่งที่จะแนะนำเด็กๆเลยนะครับไม่ว่าจะเป็นสอนให้เด็กใช้มีดในการหั่นแอปเปิ้ลสอนให้เด็กทำเรื่องร้ายๆอย่างเช่นการทำร้ายเจ้าวูวี่นะครับแล้วก็ยังมีการให้เลือกว่าสัตว์นั้นตายด้วยสาเหตุอะไรโดยการเลือกว่าเป็นการตายด้วยปืนมีดหรือว่ายาพิษความสยองขวัญมันก็เริ่มที่จะโหดขึ้นจนกระทั่งรายการเนี่ยเหมือนจะมีอะไรแปลกๆมากขึ้นเรื่อยๆแต่ว่าเด็กก็ยังชอบกับรายการนี้อยู่อย่างไรก็ตามผู้ปกครองก็เริ่มเป็นกังวลว่ารายการอแมนดาจะไม่ใช่รายการเด็กทั่วไปที่เหมือนจะมีการเขียนสคริปต์แล้วก็ดูเหมือนว่าจะมีการสอนแปลกๆอย่างเช่นคุณพ่อคุณแม่อาจจะไม่ใช่คนที่ถูกต้องเสมอไปนะครับรวมไปถึงเนี่ยเด็กๆที่ได้นั่งดูรายการอแมนดาหนูนับประจนภัยเนี่ยก็เริ่มจะเหมือนกับถูกสะกดจิตนะครับโดยเด็กๆเนี่ยก็เริ่มที่จะนั่งนิ่งแล้วก็ไม่ได้พูดจากับใครนะครับรวมไปถึงยังมีสิ่งที่มีความผิดปกติมากกว่านั้นอีกครับนั่นก็คือพวกเด็กนั้นดูเหมือนว่าจะถูกอแมนดาสั่งให้ไปทำอะไรก็ได้ด้วยนะครับ Where's the birthday girl? Usually my mom holds my treat money. Well, come on, Lauren, we have a special surprise for you. Okay. Here's what I have. Who's ready for ice cream and cake? She's busy with her best friend. Is that show on 24/7? It's like she didn't even hear me. And we need to talk about some new TV rules. You know what? Hold on. Let me try. I want to capture the big surprise on video. Lauren, honey, we got cake and ice cream. We got your favorite, mint chocolate chip. Come on, baby. We can watch Amanda another time. It's so much fun. Lauren? To buy your own. Everything okay? Lauren? Lauren? I love mint chocolate chip. นอกจากความผิดปกติของรายการอแมนดาแล้วเนี่ยแซมยังรู้สึกแปลกๆกับสิ่งที่ทางสตูดิโออย่างฮาเมนกำลังทำอยู่นะครับโดยเขานั้นก็ได้ไปรู้เกี่ยวกับบทบางอย่างที่รีเบคก้านั้นต้องพากเสียงครับซึ่งต้องมีภาษาแปลกๆที่พยายามพูดตามในคลิปนี้เลยนะครับRebecca, that was great. Let's move on to the next one. Bio. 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 Pie-man. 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 Ba-lam. Ba-lam. Pie. What is this? What is she reading? Just a few simple words. This script is specifically tuned to train the technology's dynamic voice reaction. The what?I want this to stop. Sam, why don't you take a walk for a few minutes? We've only got a few more of these. No, I don't want to do that. Rebecca, what's wrong? Who are you talking to? The man in the headphones. There's no man. She's upset. This is going too far. Let's just take five. Rebecca, come on out and we'll...แซมได้เห็นลูกสาวบุญธรรมของตัวเองพูดภาษาแปลกๆนะครับซึ่งคาดว่าน่าจะเป็นภาษาในการเรียกปีศาจทั้งหมดด้วยกันอยู่3ตัวด้วยกันโดยทำให้เรานั้นก็ได้เห็นว่าแซมนั้นจะเริ่มไม่พอใจกับการทำงานของบริษัทฮาร์มินเอนเตอร์เทนเมนต์และอยากจะยกเลิกโปรเจกต์นี้และดูเหมือนว่ารีเบคก้านั้นก็ไม่ต้องการที่จะทำอะไรแบบนี้ด้วยนะครับแต่อย่างไรก็ตามในช่วงปี2000นะครับดูเหมือนว่าแซมคอร์ตันนั้นหลังจากที่ขายกิจการรายการ Amanda The Avengerให้กับบริษัทฮาร์เมนแล้วเนี่ยเขาเนี่ยก็ได้หายตัวไปอย่างปริศนานะครับหลังจากขายรายการตัวนี้ไปเรียบร้อยแล้วก็มีข่าวลือมากมายนะครับว่าอาจจะมีปัญหากันในบริษัทครับแต่ว่าก็จะมีสื่อข่าวคนหนึ่งนะครับที่มีการทำรายการสกู๊ปเรื่องนี้ซึ่งก็ยังคงไม่สามารถทราบได้เลยว่าแซมคอร์ตันนั้นหายไปไหนนะครับ It's been 3 weeks since local television producer Sam Colton was reported missing and authorities still have no leads.Colton is the creator of Amanda the Adventurer, the public access children's educational program that became a huge hit among area children. But with Colton's disappearance, the future of the show remains unclear. Last year, Hamlin Entertainment purchased rights to the live-action program starring Colton's daughter Rebecca. As budget and production value increased, Hamlin reimagined the show as an animated series, planning to syndicate the program nationally.Hamlin's acquisition of the program and Colton's recent disappearance have raised some eyebrows.
And to further fuel these concerns, new episodes of Amanda the Adventurer have had subject matter that has left local parents uncomfortable about the program. My kids are still really into that show, but it has changed. I mean, I walked in the other day and Amanda was talking about how mommies and daddies aren't always right. I mean, what is that? That's not something you tell impressionable kids. I had to change the channel. I just told the kids that the TV was acting up. It's not yet clear how Colton's disappearance will affect the involvement of his daughter, Rebecca, the show's young star. We reached out to Hamlin Entertainment for an interview. While representatives declined to comment, they did release a written statement. We at Hamlin have concerns surrounding the nature of Sam Colton's abandonment of both our program and his daughter. We cannot speculate on his reasons for leaving. We do ask that the community respect the privacy of Rebecca Colton, as she needs time out of the spotlight to process these disturbing events. For the time being, Rebecca's local appearances have been canceled, including the Kensdale Public Library fundraiser, Woolies Readathon, this Saturday evening. Rest assured that Amanda is not going anywhere. Hamlin Entertainment remains committed to our vision for this cherished program. Despite this statement, authorities have not drawn any conclusions about the nature of Sam Colton's disappearance. We will share any future updates as the story develops. When we return, we'll check in with Zappo, the talking gerbil. โดยในสรุปของเนื้อหาข่าวครับคือรีเบคก้าเนี่ยยังคงทำงานให้กับบริษัทอย่าง Harman Entertainment นะครับโดยเป็นในฐานะของนักแสดงแล้วก็คนพากย์เสียงให้กับอแมนดาครับโดยทางบริษัทเนี่ยต้องการความเป็นส่วนตัวให้กับอแมนดานะครับโดยการที่จะไม่ให้มีการสืบหาข้อมูลของแซมคอร์ตันที่ละทิ้งในการทำงานในฐานะของผู้กำกับแล้วก็เป็นพ่อของรีเบคก้าที่หายตัวไปด้วยนะครับแล้วก็แน่นอนว่าทางบริษัทนั้นต้องการที่จะทำรายการอแมนดาต่อโดยทางบริษัทก็มุ่งมั่นที่จะถ่ายทอดรายการนี้ไปสู่ทั่วโลกด้วยนะครับโดยรายการอแมนดาเดเวนเจอร์ก็มีการอัดเป็นม้วนเทปวิดีโอที่จะให้ผู้เล่นนั้นเนี่ยเข้าไปตรวจสอบสิ่งที่ผิดปกติในรายการของอแมนดาเดเวนเจอร์และจะมีหนึ่งในตัวละครที่น่าสนใจก็คือวูวี่ครับซึ่งเป็นแกะที่จะเหมือนมีพฤติกรรมที่มีจิตใจที่ดีและก็มีความห่วงใยทั้งผู้ที่ดูรายการอยู่แล้วก็ห่วงใยในสิ่งที่อแมนดากำลังจะทำด้วยนะครับโดยที่อแมนดาเนี่ยบางทีอาจจะทำเรื่องที่เกินกว่าจะหยุดได้แต่ว่าดูเหมือนอแมนดาจะไม่เคยฟังสิ่งที่วูวี่ห้ามหรือว่าเตือนเลยนะครับอย่างไรก็ตามวูวี่เองเนี่ยเหมือนจะมีชีวิตจิตใจและก็ดูเหมือนว่าจะเป็นห่วงกับผู้ชมจริงๆนะครับโดยบางครั้งเขาก็พยายามที่จะพูดตรงๆกับผู้ชมด้วยนะครับทำให้เราสังเกตได้ว่าอแมนดาเนี่ยก็เหมือนจะมีสิ่งบางอย่างนะครับที่ทำให้เธอเนี่ยกลายเป็นคนน่ากลัวขึ้นมาการที่อแมนดาพูดกับเด็กๆในเรื่องน่ากลัวเช่นความตายหรือว่าสาเหตุการตายของหมาป่ารวมไปถึงอแมนดาก็เหมือนจะมีความคิดเป็นของตัวเองด้วยนะครับซึ่งแน่นอนว่าผู้ชมเนี่ยก็จะได้รับรู้สิ่งต่างๆที่เกิดขึ้นในตอนที่อแมนดานั้นพยายามที่จะทำร้ายทั้งวูวี่แล้วก็เหตุการณ์ต่างๆในม้วนเทปวิดีโอนะครับซึ่งนอนว่าเราจะสังเกตได้ว่าอแมนดาเนี่ยจะมีพฤติกรรมที่แปลกๆตอนที่เธอนั้นเหมือนจะพยายามมีความคิดเป็นของตัวเองครับซึ่งเธอมีอำนาจในการที่จะกำจัดทุกอย่างในรายการทีวีและดูเหมือนว่าในที่สุดแล้วเราก็ได้เห็นร่างที่แท้จริงของอแมนดาครับDo you want to be my friend? Please, answer. I think it might be too late. และนั่นคือฉากจบแบบธรรมดานะครับที่ผู้ชมนั้นติดกับดักของอแมนดาจนกลายเป็นว่าเราได้เห็นร่างกายของปีศาจอแมนดาครับซึ่งสันนิษฐานว่าในช่วงปี2002นะครับจะมีมอนเทวิดีโอที่รีเบคก้านะครับได้เซ็นสัญญาให้กับใครบางคนนะครับหลังจากนั้นเนี่ยรีเบคก้าก็จะเดินทางมาอยู่ที่ห้องรักษาความปลอดภัยของใครสักคนหนึ่งนะครับที่เหมือนจะมีสายระยงระยางบางอย่างนะครับที่อยู่ภายในห้องนั้นสิ่งที่เกิดขึ้นนั้นเป็นเหตุการณ์หลังจากที่แซมคอตันพ่อของเขานั้นหายตัวไปตั้งแต่ปี2000นะครับซึ่งอาจทำให้เธอเนี่ยกลายเป็นปีศาจอย่างเจ้าตัวอแมนดาก็เป็นได้นะครับ
และยังมีอีกหนึ่งหนังสือพิมพ์ที่น่าสนใจนะครับที่มีการบอกว่ามีวัตถุโบราณนั้นได้หายไปและกลุ่มที่ขโมยไปชื่อว่าเดมอนนะครับซึ่งอาจจะมีความเกี่ยวข้องกับบริษัทฮาร์เมนเอนเตอร์เทนเมนต์ที่กำลังทำสิ่งที่น่ากลัวที่สุดก็คือการที่พยายามจะจับเด็กเข้าไปอยู่ในลูปของรายการทีวีอแมนดาเดเวนเจอร์ครับจะเห็นได้ว่าอแมนดาเนี่ยพยายามที่จะสะกดจิตให้คนที่ดูรายการอยู่เนี่ยพยายามเชื่อใจแล้วก็เชื่อในสิ่งที่เธอทำนะครับจนกระทั่งมีการปรากฏฉากจบอีกแบบนึงครับถ้าหากว่าผู้ชมนั้นพยายามตอบโน้มน้าวแล้วก็เชื่อฟังสิ่งที่อแมนดาทำนะครับจะทำให้ผู้ชมคนนั้นเนี่ยกลายเป็นหนึ่งในตัวการ์ตูนของอแมนดาเดอะเวนเจอร์ครับและทำให้สิ่งที่เกิดขึ้นก็คือเราจะได้เห็นว่าทุกคนมีสิทธิ์จะเข้าไปในลูปของตัวการ์ตูนของอแมนดาเช่นกันนั่นเอง I don't want to go there I said I don't want to go in there No Why is this happeningแต่พฤติกรรมของแมนด้าเหมือนจะมีความร่าเริงแล้วก็เอนเตอร์เทนอยู่ตลอดนะครับแต่ว่ามักจะโมโหวูวี่แล้วก็จะไปลงโทษกับวูวี่ตลอดโดยเธอพยายามที่จะหาวิธีที่จะหยุดกับการดำเนินรายการของแมนด้าเดอะเวนเจอร์โดยการที่จะหาวิธีออกไปจากที่นี่นะครับโดยเธอเนี่ยดูเหมือนว่าจะถูกควบคุมโดยปีศาจนี่แหละครับแต่เธอยังมีความทรงจำของมนุษย์อยู่โดยเฉพาะถ้าเราพิมพ์คำว่าแสงแมนด้าจะมีความรู้สึกเปลี่ยนไปด้วยนะครับเราได้เห็นม้วนเทปอันสุดท้ายครับถ้าหากผู้เล่นเนี่ยไขปริศนากล่องโบราณนะได้สำเร็จอแมนดาจะปรากฏตัวออกมาเป็นคนที่ดำเนินรายการคนเดียวนะครับนั่นคือรายการของอแมนดาจริงๆที่ไม่มีทั้งบูวี่มารบกวนใจเธอนะครับไม่มีเรื่องโหดร้ายหรือว่ามีการดำเนินรายการใดๆแค่อแมนดามาวาดรูปแล้วก็แชร์ขนมให้กับผู้ชมดู Amanda when you're friends you can share all kinds of things with each otherซึ่งในเนื้อหาเนี่ยก็จะอธิบายว่าอแมนดาต้องการที่จะแชร์ความลับทั้งหมดให้กับผู้ชมได้รู้นะครับซึ่งดูเหมือนว่าเธอเนี่ยก็ต้องการที่จะให้ผู้ชมเนี่ยตอบว่าใช่นะครับเพื่อเธอที่จะผู้ชมเนี่ยเชื่อใจในตัวเธอนะครับหลังจากนั้นเธอบอกว่าเธออยู่ข้างนอกในสักที่หนึ่งนะครับเสร็จแล้วทำให้เหตุการณ์ทั้งหมดนี้กับตัดสินสันนิษฐานได้ว่าคือรีเบคก้าเนี่ยอาจจะอยู่ที่ใดที่หนึ่งแต่ว่าจิตใจของรีเบคก้าเนี่ยอาจจะติดอยู่ในลูปของอแมนดาไปเรียบร้อยแล้วนะครับซึ่งหลังจากที่อแมนดานั้นได้พูดคุยความจริงทั้งหมดนะครับทำให้ทีวีนั้นเกิดรวนขึ้นดูเหมือนว่าจะมีการขัดขวางจากใครบางคนอยู่นะครับแล้วก็ทำให้ทีวีนั้นก็เกิดการกริชชิ่งทำให้ผู้เล่นเนี่ยต้องโยนอิฐนะครับไปทำลายทีวีทิ้งนั่นเองซึ่งโดยสรุปแล้วสันนิษฐานว่าร่างกายของรีเบคก้ายังคงอยู่นะครับแต่จิตใจเธออาจจะติดอยู่ในลูปของรายการเดียแมนนาไปเรียบร้อยแล้วนั่นเองนะครับเหมือนกับตอนที่ผู้เล่นนั้นตัดสินใจที่จะช่วยเหลือแล้วก็เชื่อใจอแมนดานะครับจนทำให้ตัวละครเราไปติดอยู่ในลูปของร้านเนื้อนั่นเองรวมไปถึงวูบี้อาจจะติดอยู่ในลูปเหมือนกันซึ่งก็คือตัวละครอย่างเคธนะครับที่เคยช่วยเหลือแซมในตอนที่เขียนบทนั่นเองนะฮะส่วนฉากจบอื่นๆนะครับก็จะเป็นการปฏิเสธอแมนดาครับซึ่งถ้าหากปฏิเสธอแมนดาในตอนที่เปิดใจเนี่ยเธอจะไล่เราออกไปจากที่นี่นะครับเพราะว่าดูเหมือนคนอื่นก็จะมีพฤติกรรมแบบเดียวกับตัวเธอนั่นเองนะฮะส่วนฉากจบสุดท้ายครับนั่นก็คือฉากจบที่เราจะสรุปทุกอย่างว่าที่มาที่ไปของตัวละครคืออะไรนะครับตัวละครของเราชื่อว่าไรรี่นะครับได้รับจดหมายมาเพื่อที่จะให้มาไขปริศนาของตัวแมนดานะครับซึ่งสันนิษฐานว่าจะมีใครบางคนนะครับที่เขียนจดหมายนี้เข้ามาให้กับไรรี่นะครับเพื่อให้มาไขปริศนาไม่ให้ถูกอแมนดาวางกับดักซึ่งฉากจบที่แท้จริงก็คืออแมนดานั้นจะพูดความจริงโดยการเปิดใจกับเรานะครับว่าเธออยู่ด้านนอกและคิดว่าอยู่ในสักที่หนึ่งนะครับก่อนที่จะให้ไรรี่นั้นทำลายทีวีทิ้งนั่นเองนะครับ I'm out there somewhere พระอาทิตย์ก็จะขึ้นนะครับแล้วพอหันไปปุ๊บก็จะพบกับชายปริศนาที่ปรากฏตัวออกมานะครับซึ่งสันนิษฐานว่าชายปริศนาคนนี้เนี่ยอาจจะเป็นนั่นก็คือแซมคอตันครับที่มาในรูปแบบใหม่ในการที่จะช่วยเหลือลูกสาวของเขานั่นเองนะครับซึ่งนี่ก็น่าจะเป็นในส่วนของตัวเนื้อเรื่องของอแมนดาเดอะเวนเจอร์นะครับซึ่งจะมีการตีความทฤษฎีต่างๆซึ่งอาจจะมีความถูกต้องหรือผิดก็เป็นได้นะครับถึงแม้ว่า
สิ่งที่เกิดขึ้นที่ผมเล่าไปอาจจะไม่เกิดขึ้นเลยก็เป็นได้เหมือนกันนะยังไงขอบคุณทุกคนมากครับฝากเพื่อนกดไลค์ฝากติดตามด้วยละกันนะครับเพื่อนๆมีความเห็นอย่างไรก็ฝากที่คอมเมนต์ไว้หน่อยละกันนะครับวันนี้ก็ขอตัวลาก่อนสวัสดีครับ